హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ తేజు అండ్ బేబీ రోని. ఈ రోజైతే నేను ఒక బ్యూటిఫుల్ వీడియోతో మేము ముందుకు వచ్చేసాను ఫ్రెండ్స్. అదే కుర్తా సెట్స్ అనమాట. చాలా ట్రెండింగ్గా అఫోర్డబుల్గా ఉండే కుర్తా సెట్స్ అయితే నేను మీ ముందుకు తీసుకొచ్చేసాను. ఈ కలెక్షన్ అయితే మనం చూస్తున్నాం జేఎస్ఆర్ కలెక్షన్స్ నుంచి. అండ్ నేను వీళ్ళ ఫోన్ నెంబర్ అండ్ ఇన్స్టాగ్రామ్ లింక్ వచ్చేసి కింద డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను ఫ్రెండ్స్, ఖచ్చితంగా చెక్ చేయండి. ఇప్పుడు మీరు స్క్రీన్ మీద చూస్తున్న ఏ కుర్తా సెట్ అయినా 599 ప్లస్ షిప్పింగ్కే ఇస్తున్నారు ఫ్రెండ్స్. ఈ సెట్లో మనకి కుర్తా ఇంకా దుప్పటా అయితే ప్రొవైడ్ చేస్తున్నారనమాట. ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. ఇప్పుడైతే వీడియో చూసేయండి.